ލައްވާ އަސްކަރީ ކުރެވޭ. އަޅުގަނޑުގެ އޯޑިއޯ އިންޓަސެޕްޓް ބެލިއިރުގަ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މައުމޫން އަބްދުލް ގައްޔޫމް. އިންތިޚާބު ވިޔަސް ހަވާލު ނުކުރާނެ. އަދިވެސް މަނިކުފާނު ހުންނާނީ ހަމަ ޖަލުގަކަށް. އެމްޑީޕީން ގައުމަށް ގެނެސްފަވާ ބަދަލު އިންސާފުގެ ތަރާދުން މިނެކިރޭނީ މީގެ ކުރިން ގައުމު އޮތް ހާލަތާމެދު ކޮންމެވެސް ވަރަކަށް ނަޒަރު ހިންގާލައިގެން ކަމަށް ދެކެން. އެހެންކަމުން އަވަސް ކަޅިއަކުން ފަހަތަށް އެނބުރި ބަލާލާނަން. ވިރާސީ ވެރިކަން ގައުމު ހުއްޓުމަކަށް އަންނަ ނިޒާމެއް. ވިރާސީ ވެރިކަން ނުވަތަ އާއިލީ ވެރިކަމަކީ ގައުމުތައް ތަރައްގީވެ ކުރިއަރާ ދިއުމަށް ހުރި ހުރަހެއްކަމަށް ދުނިޔޭގެ ތާރީޚު ހެކިދޭ. ވިރާސީ ވެރިކަމެއްގަ އެންމެ ބޮޑަށް ގެއްލިގެންދާ އެކައްޗަކީ އިންސާނީ ޝަރަފަތާ އިންސާނީ ކަރާމާތް ނުވަތަ އިންސާނީ ހައްގުތައް. އިންސާނީ ހައްގުތައް ގެއްލިއްޖެނަމަ އެ ގެއްލުނީ ހަގީގީ މާނައިގަ މިނިވަންކަން. މި ބާވަތުގެ ވެރިކަމެއްގަ އެންމެ ކާމިޔާބުކަމާއެކު ކުރާ އެއްކަމަކީ ރައްޔިތުންނަށް އަނިޔާވެރިވުން. އެމްޑީޕީ އުފަންވުމުގެ ކުރިން ގައުމުގެ ހާލަތު. މުޙައްމަދު އަމީން އަވަހާރަކޮށްލުމަށްފަހު މުޅި ރާއްޖޭގެ ޖައްވަށް އުދަވެގެން ދިޔައީ ޚުދުމުހުތާރު ކަޅު ވިލާގަނޑެއް. މިދެންނެވި ވިލާގަނޑުގެ ހިޔަލުގަ އޮތްނަމަވެސް އެކަން ބަދަލުކުރައްވަން މަސައްކަތްކުރެއްވި ރައީސް އިބްރާހިމް ނާސިރު ދެ ދައުރަށްވުރެ ގިނަ ދުވަހު ވެރިކަމުގަ ހުންނެވުމަކީ ރަނގަޅު ކަމެއް ނޫންކަމަށް ވިދާޅުވެ، އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވި ފަހުން 30 އަހަރު ވަންދެން ޚުދުމުހުތާރު ވެރިކަމެއް ރައީސް މައުމޫން ކުރެއްވިކަމީ އެއްވެސް ބަޔަކު ހައިރާންވާންޖެހޭ ވަރުގެ ކަމެއް ނޫން. ރައީސް މައުމޫންގެ ޚިޔާލުފުޅާ ފިކުރަށް ތާއީދު ނުކުރާ ކޮންމެ މީހަކީ އިސްލާމް ދީނާ ދުރު މީހެއްކަން ލޭބަލްކޮށް ވާހަކަ ދައްކަވަމުން ދީނީ ތާކިހާ އަޅުއްވައިގެން އުޅުއްވި ރައީސް މައުމޫން އަމަލުފުޅު ހުރީ އިސްލާމް ދީނުގެ އަސާސްތަކާ މުޅިން ޚިލާފަށް ކަމަށް ގިނަ ބަޔަކު ބުނޭ. ނަމަވެސް މާތްވެގެންވާ އިސްލާމް ދީނުގެ އަސާސްތައް އެމަނިކުފާނަށް ފަހުމްވަނީ ކިހާވަރަކަށްކަން ވެސް ބަލާލުމަކީ މުހިއްމު ކަމެއް. 30 އަހަރުގެ ވެރިކަމުގެ ތެރެއިން ދުލުން ބުނެލާ ބަހަކުން ފާޅުކުރާ ޝުޢޫރަކުން ކުށްވެރިވެ ޖަލުގެ ތޭރިތަކަށް ދާންޖެހުނު ރައްޔިތުން ވަރަށް ގިނަ. ނޫސް ކަރުދާހުގަ ގަލަމުން އަކުރު ލިޔެގެން ދިރިއުޅުން ޖަލުގަ ހޭދަކުރި ނޫސްވެރިން އެހާމެ ގިނަ. ކުރެހުންތެރިޔަކު ކުރަހާ ކުރެހުމުން އެ ކުރެހުންތެރިޔާގެ މަންޒިލަކަށް ވެސް ވަނީ ނާމާން ޖަލުގޭގެ ހަތަރު ފާރުން އެތެރެ. ޅެން ލިޔެގެން ޅެންވެރިންގެ ވާދީއަކީ ހުރަގެ ކަމުގަ ވީއިރު، މިއުޒިކީ ފަންނާނުންގެ މާލަމަކަށް ވެސް ވަނީ އެއްކަލަ ހުރަގެ. ސުންނަތަށް އުޅޭ ދީނީ އިލްމުވެރިންގެ ދީނީ ޝިޢާރު ފާޅުކުރަންޖެހޭ މަރުކަޒަކަށް ޖަލުވެގެން ދިޔައިރު، ރައީސް މައުމޫންގެ ފިކުރަށް ބޯނުލަބާ ކޮންމެ އިންސާނަކީ އެންމެ ބޮޑު ކުށުން ކުށްވެރިވެ، ޖަލުގެ އަނިޔާވެރިކަން ތަޙައްމަލް ކުރަން ޖެހިފަވާ މީހެއް. މިއީ ތޯތޯ ވާހަކައެއް ނޫން. ޖަލުގެ އަނިޔާ. މިދެންނެވި އުސޫލުން ޖަލަށް ގެންދާ ކޮންމެ އިންސާނަކާމެދު އިންސާނިއްޔަތާ ޚިލާފް ބޮޑެތި ޖަރީމާތައް ޖަލުގޭގަ ހިނގުމަކީ މައުމޫންގެ ވެރިކަމުގެ ސަގާފަތެއް. އެކި ގޮތްގޮތަށް ބިޑިއަޅުވާ އޭނގަލަށް ނަގާ އަލިފާން ޖެހުމަކީ ޖަލުން ނުކުންނަ ކޮންމެ މީހެއްގެ ވެސް ޝަކުވާއެއް. ދީނީ އިލްމުވެރިންނަށް ޖަލުގޭގަ ނަމާދު ކުރުމަށް ދަތިކޮށް، އެ އިލްމުވެރިންގެ ތުނބުޅި ޗިލީ ސޯސް އުނގުޅައިގެން ކޮށި ތިލަތަކުން ބާލާ ވާހަކަޔަކީ ވެސް ފެންކަޅިވެ ތިބެ އަނިޔާ ލިބުނު އިލްމުވެރިން ދައްކާ ވާހަކައެއް. ކާއެއްޗިއްސަށް ފުޅިތޮއްޓާ ގިނަގިނައިން ބޮޑުކަމު ދެވޭ ޒާތުގެ ބޭސްއަޅާ ކާންދިނުމަކީ ވެސް މައުމޫންގެ 30 އަހަރުގަ ޖަލުގޭގަ އާދަވެ ކުރާ ކަންކަން. މީދަލާ ކުރަފި ފަދަ އެއްޗެހި އުޅޭ ތަންތާނގަ ބައެއް އިންސާނުން ޖަލުގޭގަ ނިންދަވާފަވާއިރު، އަނެއް ބަޔަކު ޖަނަރޭޓަރުތަކުގަ ބަނދެފަ ނިންދުވާފަވޭ. މިފަދަ ނިކަމެތި ހާލުގަވެސް ނިދީގަ ވާއިރުވެސް، މެންދަންވުމުން ގޮޅިތަކުން ކަރަންޓު ކަނޑާލާ ޖަލު ބަލަހައްޓާ ފުލުހުން އެމީހުންގެ ބޫޓުން ނިދިފަ ތިބޭ އިންސާނުންގެ ގައިގަ އެއްވެސް ރަހުމެއް ނެތި ތަޅާ އަނިޔާ ކުރުމަކީވެސް މައުމޫންގެ 30 އަހަރުގެ ޖަލުގޭގަ އާއްމު ކަމެއް. ރޭގަނޑުގެ ފިނީގަ މޫދުގަ ބަނދެފަ ބޭތިއްބުމާ، ފުލުހުން ބޯން ބޭނުންކުރާ ކޮފީތަށި ގައިދީންގެ ގަޔަށް އެޅުމާ، ހުސްގަޔާ ބިންމަތީ ދެމުންފަދަ އިންސާނިއްޔަތާ ޚިލާފް ކިތަންމެ ކިތަންމެ އަނިޔާއެއް މި މުސްލިމް ގައުމުގެ ޖަލުން އިންސާނުންނަށް ވަނީ ދީފަ. ތަޅާ އަނިޔާކޮށް އީވާން ނަސީމް މަރާލުމަށްފަހު ސީދާ ގަޔަށް ބަޑިޖަހާ އެތައް ދިވެހިންގެ ލޭ ވަނީ މި ބިންމައްޗަށް އޮހޮރާލާފަ. މިއީ ޚިޔާލީ ވާހަކައެއްގެ ސިފަކުރުމެއް ނޫން. މި އަނިޔާތައް ލިބުނު އެއްބަޔަކު އަނިޔާގެ ސަބަބުން ދުނިޔެ ދޫކޮށްފަވާއިރު، އަނެއްބަޔަކު ނުކުޅެދުންތެރިކަމުގެ ހާލުގަ މިއަދުވެސް ދުނިޔޭގަ އެބަތިއްބެވި. މައުމޫނާ ވޯޓު. މައުމޫން ހިންގެވި އެންމެ ބޮޑު ޖަރީމާއަކަށް ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، ދިވެހި ރައްޔިތުންގެ ވޯޓު އޮޅުވާލުމުގެ ޖަރީމާ. ވޯޓު ކަރުދާހުގަ ރައްޔިތުންނަށް ބަސްބުނުމުގެ ޖާގަ ނުދީ، ކަތީބުންނާ މުދިމުން އަދި ގާޒީން ލައްވާ ވޯޓު ކަރުދާހުގަ ފާހަގަ ޖަހާ، ފޮއްޓަށް ވޯޓު އެޅުމަކީ ދުވާލުގެ އަލިކަމުގަ މައުމޫންގެ ސަރުކާރުން ހިންގި ފިސާރި ޖަރީމާއެއް. ރަށްރަށުގެ ބަންދު ކޮޓަރީގަ ވޯޓު ފޮށިތަކުގެ ތަޅު ބަދަލުކުރުމާ، ވޯޓު ބަދަލުކުރުމަކީވެސް މިވެރިން މާ ގަޔާވެގެން ކުރާ ކަމެއް. ފޮނި އުއްމީދާއެކު ނިކަމެތި ރައްޔިތުން އެބައިމީހުންގެ މުސްތަގްބަލް ބިނާކުރުމަށް ދޭ ވޯޓަށް އިހުމާލުވާ މިންވަރު ނިކަން ވިސްނަވާ ބައްލަވާ. އަދި މިވަރުން ނިންމާލީކީ ނޫން. ވޯޓާމެދު ސުވާލު އުފައްދާ ކޮންމެ ރައްޔިތަކު ޖަލަށްލާ ތަޅާ އަނިޔާކުރޭ. މި ހުރިހާ ޖަރީމާތައް ހިންގާ ހިތްއެދޭ ގޮތަށް ވޯޓުގެ ނަތީޖާ ބަދަލުކޮށް، 95 އިންސައްތައިގެ ތާއީދު އޮތްކަމަށް އިއުލާންކޮށް، މައުމޫން ހުންނަވަނީ ވަރަށް ހިތްހަމަޖެހިވަޑައިގެން މާ އުފާފުޅެއްގަ. ނިކަމެތި ރައްޔިތުންގެ އިހުސާސްތައް އެއްގޮތަކަށްވެސް މައުމޫނަށް އެނގިވަޑައި ނުގަންނަވަނީތޯއޭ މިއީ އުފެދޭ ސުވާލެއް. މައުމޫނާ ތަރައްގީ. ދިގު 30 އަހަރުގަ ރައީސް މައުމޫން ރާއްޖެއަށް ގެނެސްދެއްވި ތަރައްގީގެ މިސާލަކީ އޮޔާދާ ކާއްޓެއް ފަޅުރަށަކަށް ލައްގާ މިސާލު. އޮޔާގޮސް ލައްގާ ކާށި އެހެން އޮވެ މުޑި ކާއްޓަށްވެ އެ ރުކަކަށް ބަދަލުވެ، އެ ރުއް ފޯދި ކުރުބާ އަޅާ އެ ކުރުބާތައް ކާއްޓަށް ބަދަލުވެ އިތުރު މުޑި ކާށިތައް ފަޅާ މުޅި ރަށް ފެހިކޮށްލާ. ފަޅުރަށަކަށް ފެހިކަން ލިބުނީ ލެއްގި ކާއްޓަކުން. އެހެން ގޮތަކަށް ބުނާނަމަ އަމިއްލަ ޒާތުގަ. މީހަކު ކުރި ބުރަ މަސައްކަތަކުން ނޫން. ދިގު 30 އަހަރުގެ މައުމޫންގެ ވެރިކަމުގަ ރާއްޖެއަށް ތަރައްގީގެ މިލަ ހަނދުވަރު ފެންނަން ފެށީ، ޒަމާން ބަދަލުވެ އިރު ހަނދު ދައުރުވެ ރޭދުވާ ތަކުރާރުވާ ބީދައިން އަމިއްލަ ޒާތުގަ. ރޭވިގެން ތަރުތީބަކުން ތަރައްގީގެ ޕްލޭނެއް އޮވެގެން އެ މަގަށް މަސައްކަތް ކުރިނަމަ، 30 އަހަރުގެ ދިގު މުއްދަތެއްގަ މުޅި މި ރާއްޖެ އޮންނާނީ ސަންގު މަރުމަރު ހިލައިން ވީދާ ބަބުޅާލައޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. ކޮންމެއަކަސް މަކަރާ ހީލަތުން 95 އިންސައްތައިގެ ތާއީދު ހޯއްދަވަމުން ވެރިކަމުގަ ހުންނެވި ރައީސް މައުމޫންގެ 2008 ވަނަ އަހަރުގެ ފެއިލިއަރަކީ މިހިރަ މިހިރަ ކަންތައްތައް. އެމްޑީޕީގެ ފިކުރު ވުޖޫދުވުން. ގައުމުގެ ކަންކަން ބޮއްސުންލާ ގައުމުގެ އުފަން ދަރީންނަށް މިނިވަންކަމާއެކު ގައުމުގަ ދިރިއުޅުން އާރާސްތު ނުކުރެވޭ ވަރަށް ގައުމުގެ ހާލަތު ބަދަލުވެގެންދާތީ އަބަދުވެސް އެކަމާ ހިތްހަމަ ނުޖެހި އިހުތިޖާޖު ކުރާ ބަޔަކު މި ގައުމުގަ ތިބި. ވަކިވަކި ފަރުދުންތަކެއްގެ ގޮތުގަ ތިބެ ފާޅުކުރާ ބައެއް ޝުއޫރުތަކުންނާ ހިންގާ ބައެއް ހަރަކާތްތަކުން ވަރަށް ގިނަ ބަޔަކު މައުމޫންގެ ސަރުކާރުން ހައްޔަރުކޮށް ޖަލަށްލާ އަނިޔާކުރި. މައުމޫންގެ އަނިޔާވެރިކަން އިންތިހާއަށް ގޮސް އެ އަނިޔާތައް ކެތް ނުކުރެވިގެން އެއްބަޔަކު ލޯބިވާ ވަތަނުގަ އާއިލާއެކީ ދިރި ނޫޅެވިގެން އަމިއްލަ ވަޒަން ދޫކޮށް، އަމިއްލައިން އަރުވާލެވިގެން ރާއްޖޭން ބޭރަށް ދިރިއުޅުން ބަދަލުކުރިއިރު، އަނެއްބަޔަކު ބޭރު ޤައުމުތަކުން ސިޔާސީ ހިމާޔަތް ހޯދައިގެން އުޅުނު. މިހެންކަމުން އިސްލާހީ ހަރަކާތުގަ އުޅުނު ފަރާތްތަކުން ނިންމީ ޖަމާއަތެއްގެ ސިފައިގަ ނުކުމެ ޤައުމަށް އިސްލާހީ ބަދަލު ގެނައުމަށް. ކަންކަމާމެދު ބަސް ކިޔޭނެ ހަރަކާތް ހިންގޭނެ ގާނޫނީ ޝަހުސެއް ވުޖޫދު ކުރުމަށް. އެ ފިކުރަށް އެވެރިން އެމްޑީޕީ މި ނަމުން ނަން ކީ. ސިޔާސީ ޕާޓީއެއްގެ ގޮތުގަ އެމްޑީޕީ ވުޖޫދުވުން. ހުދުމުހުތާރު ވެރިކަމެއްގެ ބިންގަލާ ދިމާކުރުމަކީ ކިހާވަރެއްގެ ކަމެއްކަން އެމްޑީޕީގެ ފިކުރަށް ތާއީދުކޮށް، އެ ޕާޓީ އުފަންކުރަން އުޅުނު އެންމެން ނުހަނު ރަނގަޅަށް ދަނޭ. ގިނަ ބައެއްގެ ސޮޔާއެކު ޕާޓީ ރަޖިސްޓްރީ ކުރުމަށް ހުށައެޅުމުން އެއީ ގާނޫނު އަސާސީ ތަން ނުދޭ ކަމެއް ކަމަށް ބުނެ މައުމޫން ސިއްކަ ޖެއްސެވި. މިހެންކަމުން އެމްޑީޕީ އުފައްދަން އުޅުނު ފަހުލަވާނުންގެ މަސައްކަތް ދެގުނައަށް ކުރިއަށް ޖެއްސެވި. ދަރިންނާ ދަރިންގެ ދަރިންގެ މުސްތަގްބަލް އުޖާލާކުރަން މައުމޫންގެ ސަރުކާރުން ކުރިމަތިކޮށްފާނެ ތަކްލީފަކަށް، ލިބިދާނެ ގެއްލުމަކަށް، އަޅާނެ ވޭނަކަށް ބެލުމެއް ނެތި ނުގުޑާފަދަ އަޒުމެއްގަ ތިބެ މައުމޫންގެ ސަރުކާރަށް އެތެރޭގެ ފިއްތުންތަކާ ބޭރުގެ ފިއްތުންތައް އިންތިހާއަށް އިތުރުކުރި. ނަތީޖާއަކަށްވީ ހަމަ އެ ގާނޫނު އަސާސީ އަލުން މުރާޖާކޮށް ސިޔާސީ ޕާޓީ ހެދުމުގެ ޖާގަ ކަށަވަރުވެގެން ދިއުން. މިއާއެކު އެމްޑީޕީ ވުޖޫދުވި. ކާމިޔާބުކަމާއެކު އެމްޑީޕީން ގެނައި ބަދަލުތައް. ސިޔާސީ ޕާޓީއެއްގެ ގޮތުގަ އުފަންވުމާއެކުވެސް މައުމޫންގެ ސަރުކާރުން އެމްޑީޕީއަށް އޮތް ބިރުވެރިކަން އެއްގޮތަކަށް ވެސް ކުޑައެއް ނޫން. އެހެންނަމަވެސް ހިކުމަތްތެރިކަމާ ކެތްތެރިކަމާއެކު މޫނަކަށް ކަނދުރާއަކަށް ބެލުމެއް ނެތި އިސްލާހީ ހަރަކާތް ވަރުގަދަކޮށް، ހުދުމުހުތާރު ސިފަތައް ބަދަލުކުރުމަށް ކެނޑިނޭޅި މަސައްކަތްކުރި. އެމްޑީޕީން ގެނައި ފުރަތަމަ ބަދަލަކީ ހުދުމުހުތާރު ވެރިކަމަކަށް ލޯބިކޮށް، އެންމެ ފަރުދަކު 30 އަހަރު ވަންދެން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަގާމުގަ ވަކި ހިއްޕާފަ ވަނިކޮށް، ގިނަ ޕާޓީ އެކުލެވޭ ނިޒާމެއް ރާއްޖޭގަ ތައާރަފްކޮށް، ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަގާމަށް ޝައުގުވެރިކަން އުފެދޭ ކޮންމެ ރައްޔިތަކަށް އެ ފުރުސަތު ކަށަވަރުކޮށްދިނުން. ނުވަތަ ގިނަ ޕާޓީ އެކުލެވޭ ނިޒާމެއް ތައާރަފްކުރުމުގެ ބަދަލު. ދެވަނަ ބަދަލަކަށް ފާހަގަކޮށްލެވެނީ ބުނާ ބަހަކުން، ފާޅުކުރާ ޝުއޫރަކުން، ހަދާ ޅެމަކުން، ލިޔާ މަޒުމޫނަކުން، ކުރަހާ ތަސްވީރަކުން، ސުލްހަވެރިކަމާއެކު ކުރާ އިހްތިޖާޖަކުން، ތާއީދުކުރާ ޕާޓީއަކުން އަދި ވޯޓު އަޅާ ގޮތަކުން އެއްވެސް ދިވެހި ރައްޔިތަކު ހިފާ ހައްޔަރުކޮށް އަނިޔާ ނުކުރެވޭނެ ކަމަށާ، މިނިވަންކަމާއެކު ދިރިއުޅެވޭނެ މިނިވަން ރައްޔިތަކު މި ގައުމުގަ ތިބެންވާނެ ކަމަށް ބުނެ ވަކާލާތުކޮށް ސީދާ ހަރަކާތްތައް ވެސް ކުރިއަށް ގެންދިއުން. ނަތީޖާއަކަށްވީ އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، މީޑިއާގެ މިނިވަންކަމާ، ދުލުގެ މިނިވަންކަމާ، ގަލަމުގެ މިނިވަންކަން ފުޅާ ދާއިރާއެއްގަ ރައްޔިތުންނަށް ލިބިގެން ދިއުން. ރައްޔިތުންނަށް ހައްގުތައް ކަށަވަރުކޮށްދޭ ޒަމާނީ ޑިމޮކްރެޓިކް ގާނޫނު އަސާސީއަކަށް ވަކާލާތުކޮށް، އެފަދަ ގާނޫނު އަސާސީއެއް ފަރުމާކުރުމުގެ އިސް ދައުރެއް އެމްޑީޕީން އަދާކުރެއްވި. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަނުކުރާ މީހަކު ނުހުރެވޭނެ ކަމަށް ބުނެ އެކަން ވެސް ބަދަލުކުރި. ރައްޔިތުންގެ އަތްމައްޗަށް ބާރުވެރިކަން ފުރޮޅާލުމަށް ދިވެހިރާއްޖޭގަ ވެރިކަން ކުރުމުގެ ނިޒާމް ކަނޑައެޅުމަށް ރައްޔިތުންގެ ސީދާ ވޯޓަކަށް ދާން ވަކާލާތުކޮށް އެކަން ވެސް ބަދަލުކުރި. މި ބަދަލުތަކުގެ ތެރޭގަ 18 އަހަރުގެ ކޮންމެ ޒުވާނަކަށް ވޯޓުލެވޭ ގޮތަށް ގާނޫނު އަސާސީ ބަދަލުކޮށް، މިނިވަން ކޮމިޝަންތައް އުފެއްދުމަށް ބާރުއަޅާ މުޅި ނިޒާމް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ހިމުންކޮށްލި. މި ނިޒާމްގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެންމެ ބޮޑު ބަދަލަކީ ވޯޓު ހައްގު ކޮންމެ ރައްޔިތަކަށް މިނިވަންކަމާއެކު ބޭނުން ގޮތަކަށް ވޯޓްލުމަށް ލިބުނު މިނިވަންކަން. ވޯޓް ފޮށި ހުރި ތަނަކުން ވަގުތުން ނަތީޖާ ލިބުމުގެ ހަގީގީ ބަދަލު. މަރުކަޒީ ވެފާވާ ބާރުތައް ލާމަރުކަޒީ ކުރުމަށް ބާރުއަޅާ ރައްޔިތުންގެ އަތްމައްޗަށް ބާރުވެރިކަން ދޫކޮށްލުމަށް ގޮވާލާ އެ ބަދަލުވެސް ގެނެސް ލާމަރުކަޒީ ނިޒާމް ތައާރަފް ކުރެއްވުން. މިއަދު އެ ނިޒާމްގެ ދަށުން އުފެދިފަވާ ކައުންސިލްތަކަކީ ދިރިހުރި މިސާލެއް. ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ހިލޭ ބޭސްފަރުވާގެ ނިޒާމެއް ދައުލަތުން ގާއިމްކޮށްދެވޭނެ ކަމަށް ވަކާލާތުކޮށް، ކޮންމެ ރައްޔިތަކަށް ވެސް ހިލޭ ބޭސްފަރުވާ ކުރެވޭނެ ނިޒާމެއް ތައާރަފް ކުރެއްވި. އުމުރުން ދުވަސްވީ ކޮންމެ ރައްޔިތަކަށް އިޖްތިމާޢީ ރައްކާތެރިކަން ފޯރުކޮށްދެއްވި. ރަށު ބަންދުގަ ތިބި ރައްޔިތުން ބަންދުން ދޫކުރެއްވުމަށް ދަތުރުފަތުރުގެ ނިޒާމް ތައާރަފްކޮށް، ދަތުރުފަތުރުގެ ނިޒާމަކުން ރާއްޖޭގެ ރަށްތައް ގުޅާލެވުނު. އަދި 3 އަހަރުގެ ތެރޭގަ ތިން އެއާޕޯޓް އެޅުއްވި. ބޯހިޔާވަހިކަން ފޯރުކޮށްދިން. ހަރުދަނާ ޓެކްސްގެ ނިޒާމެއް ގާއިމްކޮށް، ދައުލަތުގެ އާމްދަނީ އިތުރު ކުރެއްވި. އަދި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަމުގެ މަގާމުގަ ހުންނަވާ ބޭފުޅެއްގެ މިޒާޖާ ވައްޓަފާޅިއަށް ގެނައި ބަދަލަކީވެސް ފާހަގަކޮށްލެވޭ ފަދަ އިންގިލާބީ ބަދަލެއް. މީގެ ކުރިން ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ފެންނާނީ މާދުރުން ލޮލުގެ ކޮޅަށް. ކޮންމެވެސް ހަފްލާއެއްގަ ނޫން ގޮތަކަށް ސަލާން ގަލާންކޮށް ވާހަކަ ދައްކާލުމުގެ ފުރުސަތެއް ރައްޔިތުންނަކަށް ނުލިބޭ. އެމްޑީޕީގެ ވެރިކަން ފެނިގެން ދިޔައީ މުޅިން ތަފާތު ގޮތަކަށް. ރައީސުލްޖުމްހޫރިއްޔާ ފެންނަނީ ރައްޔިތުންނާ ވަރަށް ގާތުން އުޅުއްވާތަން. ރައްޔިތުންނާއެކީ އުނދޯލި ހެއްލުމާ، ރައްޔިތުންނާއެކީ ކުޅިވަރުތަކުގަ ބައިވެރިވުމާ، ރައްޔިތުންނާއެކީ އެއްތަށިން ފަރިއްކުޅުއްވުމާ، ރައްޔިތުންގެ ކޮނޑަށް އަތްވައްޓާލައިގެން އެ ރައްޔިތުންގެ ހާލު ބެއްލެވުމަކީ ރައީސް ނަޝީދު އާއްމުކޮށް ކުރައްވާ ކަމެއް. ނުވަތަ ގެނައި ބޮޑު އިންގިލާބެއް. މިއަދު ވާދަވެރިންގެ ފަރާތުން ވެސް ފެންނަނީ މި މަންޒަރު. އެއީ ބަދަލެއްކަމަށް މިއަދު އެންމެން ވެސް ވަނީ ގަބޫލުކޮށްފަ. މި ހުރިހާ ކަމަކުން ވެސް ފާޅުވެ ބަޔާންވެގެން ދިޔައީ އެމްޑީޕީގަ ކަންކުރާނެ ތަސައްވުރެއް އޮތްކަން، ތަރައްގީގެ ޕްލޭނެއް އޮތްކަން، ތަރައްގީ ގެންނަން އެމްޑީޕީ މަސައްކަތްކުރީ ވަކި ތަރުތީބަކުންކަން، އަދި މުޅި ރާއްޖެއަކީ އަބުރުވެރިކަމާއެކު ރައްޔިތުންނަށް ދިރިއުޅެވޭނެ ރާއްޖެއަކަށް ބަދަލުވެގެން ދިޔައީ އެމްޑީޕީގެ މިންނެތް މަސައްކަތުންކަން. މުޅި ރާއްޖެ ބަދަލުކުރުމުގެ ހަގީގީ މޭސްތިރިއަކީ އެމްޑީޕީ ކަމާމެދު ޝައްކެއް ނެތް. ދެން ވެސް ސަލާމަތީ ބަދަލެއްގަ ކުރެވޭ. އަޅުގަނޑުގެ އޯޑިއޯ އިންޓަސެޕްޓް ކުރިއަށް ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ވިޔަސް ހަވާލު ނުކުރާނެ.